จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกคนจ้า จ้า มื้อนี้พวกเฮาครอบครัวอีสานนนนาก็สิได้มากินตำบักหุ่งเด้อค่ะ พ่อแม่พี่น้อง ตำบักหุ่งกุ้งเต้นแหมค่ะ แล้วก็มีก้อยบักเขือคืนจ้า พ่อแม่พี่น้อง เว้าแล้วน้ำลายไหล มาเด้อค่ะ มาเด้อ ตำบักหุ่งบ้านเฮานี่ล่ะจ้า ตำธรรมดาแหมค่ะ พอดีแม่บ้านอยากธรรมดาแหมค่ะนี่ บ่ตำหลายค่ะ กินคนเดียว พ่อแม่พี่น้อง หอม หอมห่วยๆ เด้อค่ะ แม่บ้านบ่กินเผ็ดนะจ้า ก็เลยบ่ตำเผ็ด พ่อแม่พี่น้อง ก็บ่จวดจาดปานใดจ้า แต่ว่าก็แซ่บ แซ่บ นะจ้านี่ เดี๋ยวสิได้เอากุ้งลงเด้อค่ะ บัดนี้ พ่อแม่พี่น้อง กุ้งเต้น กุ้งเต้น โอ้ย จะเต้นแล้วเถาะ เซาเต้นแล้วเถาะ กุ้งเต้นลงเด้อค่ะ บัดนี้ โอ้ย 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 อย่าเต้นเถาะ เนาะจ้า กุ้งเต้น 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 อุ้ย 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 ออกมาแล้ว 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 เซาเต้นแหน่เถาะ แล้วสิฟงใส่ตาคน โอ้ย พ่อแม่พี่น้อง เต้นก็เต้นโลด เอา กินได้แต่โตกินแหละเนาะค่ะ พ่อแม่พี่น้องเนาะ มาเด้อค่ะ มาเด้อ บ่ไหวหลายยายห่าง อ่ะ ที่แล้วเว้าไปเว้ามาก็น้ำลายก็สิย้อยแล้ว บ่เว้าหลายยายห่าง มาเด้อค่ะ มาเด้อ เว้าผิดเว้าถูกไปนำนี่ล่ะ บ่เว้าก็บ่ได้หัว พ่อแม่พี่น้อง โอ้ ตาแซ่บแท้ ใส่ละก้อยบักเขือคืน พ่อแม่พี่น้อง จ้า มีฮอดก้อยบักเขือคืน พ่อแม่พี่น้องเอ้ย เทลงใส่กันนี่ล่ะ แซ่บหาย ตาแซ่บหาย นี่พ่อแม่พี่น้อง แม่ตัวใหญ่ กินกันแล้ว ลองใส่เบิดกัน เต้นเลยเถาะ กับก้อยบักเขือคืนแหมค่ะ ฟงเข้าปากกับไข่ก็ฟงเข้าตาอยู่ พ่อแม่พี่น้อง ฟงเข้าปากก่อน ดุดดุดดุด แซ่บนี่พ่อแม่พี่น้อง ขอโทษครับ เพิ่นบ่กินดิบนำเด้อค่ะ พ่อแม่พี่น้อง ลางคนบ่กินดิบเด้อค่ะ กุ้งก็ได้ ขออนุญาตใส่มือเด้อค่ะ เขือคืนก็แซ่บแซ่บ มันพลอยไหมพ่อแม่พี่น้อง บรรยากาศอยู่ตรงไฮ่ตรงนาก็ลมๆ ค่ะ ในบ้านนะ แควขวาก็เลยคืออยากตำบักหุ่งพะนะคะ เลยหาบักหุ่งมาตำกิน กุ้งเต้น ลืมข้าวปุ้นพ่อแม่พี่น้อง มาจ้ะ ปุ้นลงกัน รวมมิตร รวมมิตร กินคนเดียวค่ะ พ่อบ้านกันสูบน้ำใส่อ้อยตึกๆ อยู่พุ้น พันกันดอกพ่อแม่พี่น้อง โอ้ย เผ็ดอยู่ตัวนี้ สี่หน่วยห้าหน่วยหนึ่งก็เผ็ดพ่อแม่พี่น้อง เอาจ้ะ พันเลย โอ้ย เต้นดีแท้ ถ้าพันจั่งซี้ก็รู้สึกว่าแซ่บๆ พ่อแม่พี่น้อง เดี๋ยวคืนใส่กัน กุ้งใส่กัน คือเต้นดีแท้ มาจั่นเห็นบ่ เต้นดีแท้ มึนกว่าหมู่กินกัน เลยสิดีใส่ตาคน สมมากุ้งเต้นพ่อพี่น้อง พอดีมื้อนี้แม่บ้านไปจังหันแม่จัน มื้อสุดท้าย จังหันมื้อสุดท้ายของบุญเดือนสี่แม่จัน ไปจังหันมาแล้วกัน ออกมาได้มาควายเขาควายแล้วก็คืออยากตำบักหุ่งค่ะ ก็เลยเห็นกุ้งก็เลยเอามาก้อยกับตำบักหุ่งค่ะ จะมันล่มนี่ เที่ยวฮ้อนเที่ยวหนาวอยู่นี่แหละค่ะพ่อแม่พี่น้อง เปลี่ยนไปเปลี่ยนมา คนก็เลยบ่เซาเป็นหวัดจักเทื่อ คือจากกระแซบค่ะพวกนี้ค่ะ ตัวกุ้งไหม แต่ตัวใหญ่ เขือก็แซ่บแซ่บพ่อแม่พี่น้อง ก้อยบักเขือก็ได้ ก้อยกุ้ง ก้อยบักเขือ ก็แนวแซ่บ มันสิเซาใดก็เซาบ่ได้ค่ะ มันแซ่บ เซาอีหลีกันเด้อค่ะบัดนี้ กุ้งนี่ตัวใหญ่ สะออนกุ้ง เอาเดี๋ยวซ่อมได้ก็มีแต่แซ่บๆ พ่อแม่พี่น้อง กุ้งก็ได้ กุ้งเต้นมีแต่ตัวใหญ่ เซาอีหลีดอกบัดนี้ แม่บ้านก็สิได้ขอลาพ่อแม่พี่น้องไว้ส่ำนี้ก่อนเด้อค่ะ คลิปหน้าจั่งมาพ้อกันใหม่เนาะค่ะเนาะ พวกเฮาครอบครัวอีสานนอนนาก็ขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆ รวยๆ กันทุกคู่ทุกคนเด้อค่ะ พวกเฮาก็ขอขอบคุณผู้ที่มาติดตามนำค่ะ มื้อนี้พวกเฮาก็ได้กล่าวคำว่า สวัสดีจ้า บ๊ายบาย